আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা করা, বালা নি? রমাদান মুবারক। আজকে আমি রমাদান মুবারক কইয়া আপনারার লগে ভিডিও স্টার্ট করছি। আজকে লাস্ট অই যাইবো, আর রমাদানর লাগি আমরা রেডি অই যাইমু। আজকে রমাদানর আগর একটা ভিডিও। তো অখন খুব আপনারারে কইমু আমি আজকে কই যাইরাম। আর একজন বেমারি আপিরে দেখাত যাইরাম, তাইনও আমরার একজন ইউটিউবার বইন। তো রেডি অই গেছি, আর যাইরাম গিয়া, আর থুড়া তান লাগি থুড়া গিফট লইছি, আর কইতে বেমারি দেখাত যাইরাম, কিছু না কিছু তো নিতাম অইবো, তো কুত্তার লগে লই আইছি। তো মাততে মাততে তান ঘরো আইছি। আর বেশি আওয়া পড়ছে তান ঘরো, কিতার লাগি তাইন বেমার, কয়েকদিন ধরি হুনতাম পাররাম, আর সো কই বেমার যেবলা, তো একদিন রোজার আগে গিয়া দেখিয়া আইও। আসলে রিয়েলি মায়ার একজন বইন আমরার, রিয়েলি মায়া করইন সব সময়, সব সময় আমি যদি কুনু সময়ও কল করি না বা ফোন করি না, তাইন সব সময় আমার কল করইন বা জিকাইন কিতা ভুলি গেছি নি বা অতা অতা। তো অলাখান আর কি, মায়ার মানুষ তো অলাখান অইন। তো আমি তো কইছি আমরা খাইয়া আইছি, কিন্তু খাইতাম নায়। তেবউ তাইন মানরা না, কইরা না, ইলাখান কিলান যাইবায়, একটা ধরি আইছো, আগে কইলে তো আর কততা বানাইলাম নে। তবু জানোইন না আমি কিতা বেশি বালা পাই, আমি কিতা বেশি খাইতাম চাই, তাইন সবসময় জানতা একটা কিও। তো আমার লাগি মজা মজা খানি বানাইরা। তো আরো জন আমরার বইন ইউটিউবিং করতা আগে, বাট এখন ইউটিউবার আর নাই, ছাড়ি দিছইন। তো তাইন আইবা, এমকেএস ব্লগস, তাইনও আইবা। তো ই কুন আপির কথা কইরাম, ইউটিউবার আপি, যার ঘরো গেছি, যে বেমার কইরাম, যে বেমার তাইন, তো তান ঘরো। তো তান চ্যানেলর নাম অইছে FS blogs UK. তো আপনারার গেছে লিংক দিমু, আপনারা দেখবা। তখন দেখতা পাররা তাইন কত মজার মজার খানি অকল বানাইছইন, আমারে কইরা কিচ্ছু বানাইছইন না। তো আমি দেখরাম তা হান্ডি হলুদ লাই, আমি কইরাম, "কিচ্ছু বানাইছো না তে, ইতা অত হান্ডির মাঝে অততা কিতা?" তো আশরাম আকি ওতা লইয়া কইরাম, "বেমার যেবলা তে ইতা না বানাইলেও কিতা?" কই, "না, তুমি 1 বছরর উপরে অই গেছে, একবারে ভুলি গেছো, আইরায় না," ওতা ওতা কইরা আর কি। তো এর লাগি তোমার যেতা বালা পাইতায়, তুমি খাইতায়, তো ওতা বানাইছইন। তো thank you so much, FS আপি, thank you তোমারে অত মজা করি, মজা মজা জিনিস অকল, অত কষ্ট করি, অত বেমারর মাঝে যেনে খাওয়াইবার লাগি। তো তাইন ইনো একটা তান লুকাইল একটা সিক্রেট রেসিপি কইতা পারইন, যে মজা একটা কবাব বানাইছইন। আসলে আমরা একলাখান বানাই, তাইন আরেকলাখান বানাইছইন, তাইন লুকাইল একটা রেসিপি। অত মজা অইছে, আপনারা না খাইলে বিশ্বাস করতা নায়, অত রিয়েলি মজা অইছে, সব আমরা বালা পাইছি খাইতাম। তো ওতা কি তো টুকটাক তুলমু, তান ঘরর সবতা জিনিস অকল যেবলা গেছি, আর আমার ভিডিওটা রেডি করি লাইমু। তো আপনারা দেখতা পারছইন, তান ঘর really nice and clean, আর সবতা টাইডি করা, মাশাআল্লাহ, খুব সুন্দর করি তান ঘর সাজাইয়া রাখছইন। তো ভালা লাগছে করি আমি আপনারার লগে থুড়া শেয়ার করলাম। তো আর দেখতে থাকুক্কা আপনারা, আমরা আর কিতা করি, কিলাখান এনজয় করি, কিলাখান টাইম পাস করছি। আর তান আসলে তান বেমার যে জাগাত কইছি আপনারারে, প্লিজ আপনারা রমাদান মাসে প্লিজ তান লাগি একটু দোয়া করবা। আর তান চ্যানেলর লগে যারা, আরবার কইরাম আপনারারে, তান চ্যানেলর লগে যারা কানেক্ট নাই, অ্যাড অইছইন না, প্লিজ আপনারা তান চ্যানেলটা ঘুরি আইবা। আসলে মজার মজার খানির ভিডিও অকল দেখতা পারবা। আর তাইন কুনানো যাইরা, কুনানো বেড়াইরা, সবতা আপনারার লগে শেয়ার করবা। ইউটিউবিং করা মানে তো একটা। তো আপনারা দেখতা পাররা হ্যান্ডমেড বানাইয়া আনছইন আমরা, আমার বেস্ট ফ্রেন্ডও কইতাম পারমু, আমার বেস্ট সিস্টারও কইতাম পারমু, আর বেস্ট একজন ইউটিউবার আছলা আগে। তো তাইন আত দি বানাইয়া আনছইন একটা সুন্দর নাইস একটা বক্স, আর বক্সর ভিতরে খেজুর ওতা আনছইন, যে জাগাত রমাদান মান্থ আইরো, তো ওতা। তো তাইন আইছইন একটু আগে, আর আওয়ার পরে, আর আমি তো তান আগে গেছি গি, আমার পেটো ভুক লাগি গেছে বেশি। তো আমি কইরাম যে নে, কিতা নাই, আচ্ছা, খাইলাই আগে, খানি টাইম অই গেছে, জাগাত আর তান লাগি বাড়ছে, একটু লেট অই গেছে। তো কই খাইলাই। তখন আস্তে আস্তে সবটা টেবুলো আনা অইরো, আর আমি তো ভিডিও করার বিজি, আমার তো তারা কিচ্ছু করবার আগে দেইন না। আর কিতা, কইন তুমি তোমার কাম করতে থাকো, তুমি বিজি ঘরো বারো সবখানো কাম করি আইছো, তে তুমি রেস্ট করো, আর তোমারে আমরা মায়া করি খাওয়াইমু। তো দেখউক্কা কতখান ভালোবাসা, কতখান মায়া, কতখান তারা আমারে ভালা পাইন, আপনারা ভিডিও দেখে তো বুঝতা পাররা আসলে সবখানো আমার লাগি সব মায়া একটা আলাদা, একটা স্পেশাল ভাবে আমার মায়া করইন। তো thank you so much, অত সুন্দর একটা টাইম আমার কাটাইবার লাগি। অলাখান মাঝে মাঝে যদি আরও ফ্রেন্ড অকল আছইন, মাঝে মাঝে যদি আমারে কইন তে আমি ট্রাই করমু তারার ঘরো যাইতাম। তো দেখতা পাররা আর একটা বানাইয়া আনছইন, আমি কিছু ব্লগে কইছি, তাইন ইটার নাম কিতা কইছইন? নাম কিতা কইছলা ভুলি গেছি। ইটা ফ্লাওয়ার কিতা খেয়ে দিছলা, তান বইনে না কিতা না বইনজি দিছলা। তো ওটা অখন আর ওটা নানি খাইয়া হারছি তো নানি অখন কইরা তে তাইন, আমি সবসময় হুনাই আমি হান্দেশ করতাম পারি না। তো সকলতা কি আমার, সকলতা আমি যেটা ভালা পাই ওটা কি। আমি এক ছবি ছবি মাতিলে এরম জানি না আমার মাত কেউ বুঝরা না, আমি মাতলে ওলা কন্টিনিউ মাতি, আর না মাতলে নিরাই বইতাম পারি। তো মরচা গুড়র হান্দেশ কইন, মরচা গুড়র হান্দেশ তাইন নিজর আত দিয়া বানাইয়া আমরারে খাবাইবা চার লগে। তো ওটা আপনারা দেখতে থাকউক্কা। তান বানানিটা অত সুন্দর অয়, আর অত সুন্দর করি তাইন কিলাখান দেখরানি হান্দেশ। চাই যে সুন্দর অইছে, যে ছোট ছোট করি আর যে মজার হান্দেশ, খাইলে না খাইলে আপনারা বুঝতা নায় যে অত মজার হান্দেশ। আমরারে খাবাইছইন, আমরার লগে দিয়া দিছইন, বিকজ আমি কইছি নানি যেন ইটা আমি পারি না। তো যেটা আমি পারি না, তারা আমারে লগে দিয়া দিলাইন। তো অত ভালা ভালা মানুষ অকল পাইছি, কত লাখ লাখ শুক্রিয়া আদায় করমু তারার গেছে। তো দেখতা পাররা কিলা সুন্দর করি হান্দেশ অকল ফুলছে, ইলাখান কেউ করতা পারইন না। তো ইলা সবে সবটা জিনিস পারইন না। তো ওটা কি। তো আজকে অত ভিডিও থাকবো। আমার ভিডিও যদি ভালা লাগে, like, comment, share করতে আপনারা একবারে ভুলবা না। সব সময় আপনারা আমার like, comment, share করি আপনারা আমার লগে থাকবা। আর সুন্দর সুন্দর ভিডিও লইয়া আইমু ইনশাআল্লাহ। ইটা কথা কইতাম মন নাই, ইটা কিতা কইছইন, বিরন চাউলর দিয়া কিতা দিয়া বানাইছইন, কইছইন, তাইন নিজে আর আমরারে দিছইন। সবটা মজার মজার জিনিস অকল খাবাইরা, বাক্কা দিনে গেলে আসলে অত মায়া পাইমু করি বুঝছিলাম না, তো আরও লেট অই গেলাম নে। তো ওখানে আমি কইছি নেক্সট ইয়ার আবার যাইমু, নেক্সট মার্চও। 1 ইয়ার পরে গেলে আসলে মনে কর বেশি মায়া পাই। তো যাইমু, চাও খাইলাইরাম। অখনকু, সরি, আগর ভিডিওর মাঝে কিতা আছিল, মনে কর চা খানির মাঝে অখন চা দেখাইরাম আর কি, তাইন কিলাখান বানাই আমরারে খাবাইছে। কিছু উল্টা পাল্টা অই গেছে, সরি, আছি ভিডিও। তো আজকের ভিডিও ভালা লাগলে like, comment, share করবো। আর সকল ভালা থাকবা, সকলরে এগেইন আবার কইরাম রমাদান মুবারক। সবে সবার লাগি দোয়া করবা, আমিও দোয়া করবো আপনার লাগি ইনশাআল্লাহ। তো আজকে ও পর্যন্ত থাকুক, আল্লাহ হাফিজ এভরিওয়ান, আসসালামু আলাইকুম।